នាងខ្ញុំឈ្មោះបងស្រីទីនមានអាយុ23ឆ្នាំសពថ្ងៃបម្រើការងារជាជំនួយការខ្សែសង្វាក់ព្រឹត្តិកម្មនៅក្រុមហ៊ុន Apathy Food Cambodia ខ្ញុំបានសម្រេចចិត្តមកធ្វើការនៅក្នុងវិស័យមួយនេះដែលយល់ឃើញថាការងារជាជំនួយការខ្សែសង្វាក់ព្រឹត្តិកម្មគឺជាការងារមួយដែលពេញនិយមនៅក្នុងទីផ្សារការងារសពថ្ងៃបន្ទាប់ពីទទួលបានការងារពេញម៉ោងនៅទីនេះរហូតមកដល់ពេលនេះគឺខ្ញុំមានបទពិសោធន៍នៅក្នុងការងារនេះគឺរយៈពេល2ឆ្នាំហើយការងារខ្ញុំជាប្រចាំថ្ងៃគឺខ្ញុំធ្វើការទៅលើការបញ្ជាទិញវត្ថុធាតុដើមពីខាងប្រទេសក្រៅចូលនាំចូលមកក្នុងស្រុកខ្មែរដើម្បីផលិតចេញទៅជាផលិតផលសម្រាប់នៅក្នុងក្រុមហ៊ុនមួយនេះខ្ញុំបានសិក្សានៅជំនាញទំនាក់ទំនងអន្តរជាតិនៅឯសាកលវិទ្យាល័យកម្ពុជារយៈពេល4ឆ្នាំហើយខ្ញុំបន្តមកចាប់ការងារនេះនៅក្រុមហ៊ុន Apathy Food Cambodia ដែលយល់ឃើញថាការងារជាមួយនឹងមុខវិជ្ជាដែលខ្ញុំរៀនគឺវាពិតជា relate គ្នាមានការតាក់ទងគ្នាការមុខវិជ្ជាដែលខ្ញុំរៀនគឺតាក់ទងជាមួយនឹងទំនាក់ទំនងតើអ្វីទៅជាទំនាក់ទំនងរវាងប្រទេសមួយទៅកាន់ប្រទេសមួយទៀតដូច្នេះការងារខ្ញុំសប្ដថ្ងៃក៏ apply ទៅលើជំនាញដែលខ្ញុំរៀនដូចគ្នាគឺថាខ្ញុំធ្វើការតាក់ទងជាមួយនឹងអ្នកលក់នៅក្រៅប្រទេសដូច្នេះខ្ញុំយកអ្វីដែលខ្ញុំមកសិក្សាគឺ apply ទៅលើការងារខ្ញុំសប្ដថ្ងៃដូចគ្នាកត្តារួមសំដែលធ្វើឲ្យខ្ញុំមានឱកាសបានចាប់ការងារនៅក្រុមហ៊ុន Apathy Food Cambodia ទី1គឺតាក់ទងជាមួយនឹងជំនាញភាសាអង់គ្លេសថាតើយើងអាចប្រើប្រាស់ភាសាអង់គ្លេសយកបានកម្រិតណាបើសិនជាអត់មានជំនាញភាសាអង់គ្លេសទេការងារមួយនេះគឺពិបាកធ្វើដោយសារការងារខ្ញុំធ្វើសប្ដថ្ងៃគឺខ្ញុំតាក់ទងជាមួយនឹងអ្នកគត់គង់នៅស្រុកក្រៅដូច្នេះភាសាដែលយើងត្រូវប្រើជាភាសាគោលគឺជាភាសាអង់គ្លេសមិនថាយើងតាក់ទងជាមួយនឹងអ្នកគត់គង់មកពីប្រទេសចិនឥណ្ឌូនេស៊ីថៃឬក៏សិង្ហបុរីគឺយើងប្រើភាសាអង់គ្លេសជាគោលទាំងអស់ទី2គឺតាក់ទងជាមួយនឹង communication គឺទំនាក់ទំនងក្នុងនាមជាអ្នកទិញគឺយើងត្រូវ stay close ជាមួយនឹង supplier ដូច្នេះទំនាក់ទំនងគឺជារឿងចាំបាច់ការមានទំនាក់ទំនងល្អធ្វើឲ្យនាំឲ្យយើងទទួលបាននូវអត្ថប្រយោជន៍ពេលខ្លះយើងមានទំនាក់ទំនងល្អជាមួយនឹងអ្នកគត់គង់គាត់អាចធ្វើការបញ្ចុះតម្លៃឬក៏ជួយសម្រួលយើងនៅក្នុងផ្នែកណាមួយពាក់ព័ន្ធនឹងខាងផ្នែកច្បាប់ក្នុងការរត់ឯកសារធ្វើអីវ៉ាន់នាំចូលអញ្ចឹងខ្ញុំគិតថាកត្តាដែលសំខាន់បំផុតគឺភាសាអង់គ្លេសជាមួយនឹងការធ្វើទំនាក់ទំនងការងារជាជំនួយការខ្សែសង្វាក់ពាណិជ្ជកម្មជារៀងរាល់ថ្ងៃគឺខ្ញុំធ្វើការងារដដែលដដែលមានដូចជាការធ្វើការបញ្ជាទិញការធ្វើការបញ្ជាទិញតែមួយមុខវាអត់តាំងគ្រប់គ្រាន់ទេគឺខ្ញុំត្រូវធ្វើឯកសារឯកសារនេះគឺជាឯកសារមួយដែលបានបំពេញត្រឹមត្រូវមានប័ណ្ណត្រឹមត្រូវមានហត្ថលេខាសញ្ញេពីថ្នាក់លើផងដែរមុននឹងយើងធ្វើការបញ្ជាទិញបានន័យថាមុននឹងធ្វើការបញ្ជាទិញយើងត្រូវមាន purchase request ថាតើយើងត្រូវធ្វើការទិញឲ្យអ្នកណាអញ្ចឹងអ្នកដែលគាត់ចង់ឲ្យយើងទិញអីបានឲ្យនេះគឺគាត់ត្រូវធ្វើក្រដាសស្នាមមកយើង purchase request មកយើងបន្ទាប់មកយើងនឹងយក purchase request នោះមក review ថាតើអីវ៉ាន់ដែលគាត់ចង់បាននឹងមានរបៀបម៉េចអញ្ចឹងខ្ញុំត្រូវមើលបន្ទាប់មកគឺយើងត្រូវរក supplier រកអ្នកផ្គត់ផ្គង់ហើយយើងមិនមែន check ជាមួយតែអ្នកផ្គត់ផ្គង់តែម្នាក់ឯងយើងត្រូវ check ចាប់ពី2ទៅ3អ្នកយើងត្រូវ check មើលថាតើអីវ៉ាន់យើងដើម្បី compare price ថាតើតម្លៃរបស់វានឹងវាខុសគ្នាមិនអញ្ចឹងទៅធម្មតាអ្នកទិញគឺតែងតែចង់បានតម្លៃមួយដែលធូរថ្លៃអញ្ចឹងដូច្នេះយើងបានជាយើងត្រូវ check រក quotation ពី2ទៅ3ដើម្បី compare តម្លៃគ្នាបន្ទាប់ពីធ្វើការបញ្ជាទិញរួចអត់ទាន់ចប់ទេទូនីតិនៃជំនួយការខ្សែសង្វាក់ទាំងគឺអត់ទាន់ចាប់ត្រឹមការធ្វើការបញ្ជាទិញដែលគ្រាន់តែផ្ញើកណ្ដាស់បញ្ជាទិញនេះទៅកាន់អ្នកគ្រប់គ្រងគឺអត់ទាន់រួចរាល់ទេគឺយើងត្រូវ stay up ជាមួយនឹង supplier stay up របៀបមិនគឺយើង follow up ថាតើអេវ៉ាន់ដែលខ្ញុំបញ្ជាទិញនេះវានឹងទទួលបាននៅពេលណាអ្នករៀបចំឲ្យខ្ញុំនៅពេលណាការធ្វើការធានាមួយនៅក្នុងកណ្ដាស់បញ្ជាទិញគឺជារឿងសំខាន់ថាតើត្រូវធ្វើការធានាបែបមិនធានាថាអេវ៉ាន់ហ្នឹងគឺវាមាន lead time យូរប៉ុណ្ណាត្រូវចំណាយពេលយូរប៉ុណ្ណាដើម្បីបានពីកន្លែងនេះឯងមកដល់កន្លែងខ្ញុំការចរចារឿងតម្លៃការធ្វើការបង់ប្រាក់ឲ្យគេក៏យើងត្រូវធ្វើការចរចាដែរថាតើខ្ញុំត្រូវបង់មុន 100% ហ្មងឬក៏បង់មុន 50% ហើយអ្នកមានការធានាអីគេខ្លះឲ្យខ្ញុំបើសិនបើប្រដាក់ហ្នឹងមកដល់វាមានបញ្ហាអញ្ចឹងខ្ញុំមានជាការទូទាត់អីដែរអត់គឺរបៀបហ្នឹងហើយមួយវិញទៀតគឺតាក់ទងជាមួយនឹងការដឹកជញ្ជូនការដឹកជញ្ជូនគឺរបៀបថាអេវ៉ាន់ត្រៀបចេញមកហើយហ្នឹងគឺយើងត្រូវ agree term and condition ក្នុងការដឹកអីវ៉ាន់នឹងមកថាតើគាត់ដឹកឲ្យយើងរបៀបម៉េចយើងកំណត់ផែនណាមួយទីតាំងណាមួយដែលអីវ៉ាន់យើងត្រូវដឹកចេញមកហើយមកឈប់ត្រឹមណាហើយមួយទៀតគឺការរត់ឯកសារជាមួយនឹងកយដោយសារអីវ៉ាន់នាំចូលគឺយើងត្រូវតែឆ្លងកាត់ពួកគាត់ការងាររបស់ supply chain assistant គឺចប់នៅពេលដែលយើងធ្វើ payment ឲ្យគេចុងក្រោយអញ្ចឹងគឺមានច្រើនដំណាក់កាលខ្លាំងមែនទែនជាទូទៅនៅក្នុងមួយថ្ងៃខ្ញុំធ្វើការ8ម៉ោងនៅទីនេះពួកយើងចាប់ផ្ដើមធ្វើការពីម៉ោង8ព្រឹក
rahot da mang 5 lengi chung jeung mean 1 hour break samrab lunch aha thngai trang hai nei knong muoy sapada khnyom bompeing ka ngie riyak pe 6 thngai pi thngai chan da thngai sai chumnoch somkhan nei khnyom chuchot bomphot knong achip chea chumnoy ka khsai samvatakam ti 1 keu ka thvoe tumneak tumnong keu khnyom yol dang ban chraen pi chea pisai keu piek thmey thmey jeung hien ban piek thmey thmey knong chumnieng chea pisai angle đại sa pe jeung hien nei sakap chlai keu vi tu teu admin apply nei khnong field muoy na dai chbas loh hai pantae pe dai nyom thveu ka nei ti ni jeung chuop piek thmey thmey chran tae tong chmuoy nei chumnieng bas jeung ancheng keu yol dang ban kan tae chran hai vi chuoy samruol ka ngie tneak tnong bas nyom pracham thngai chmuoy nang neak kop kong nang oy ban kan tae lo prasa hai ti 2 ay dai nyom slaing bomphot no keu ka yol dang ampi baep bat nei ka nom chen nom chou nei khnong srok bất kể công chia bao nhiêu chỉ biết chung mối nâng cao với cả nông châu để sang đây ní cả nông tránh cứ nâng miền cùng nọt chỉ cả bất ở bất sạ tay tại chủ tục nâng nông càng nhìn ấy cả đời ở bất sạ đấy nhom ban chụp món challenging món phật món cứ chung mối nâng cao bằng pin bạc bát ai cả xa rốt ca evan nông châu chung mối nâng coi để xa ở dương thâm mỹ bé khá ai cả xa ắt ắt vừa tham ở đón trời hay ai đã challenge món phật nữa cứ tiêm ti ai nhẽ cứ focus tới lơ lịch khách sẽ mui mui nó cứ thở cho ba mình tèn cho ba là biệt mệnh xong bay tại chung múa ở thì ta chung múa cầm hôn dưỡng không tại so na mũi có thở ban cô qua để chạc đài đấy chứ nhé cứ tiêm tia ao trầm trời khăng mình tèn cứ tiêm tia tha ai cả xa mui mui cứ dưỡng thở verify tha ta viết trời chung múa nó lấy câu để bạn đã dưỡng nam châu chung múa nẹt lụa chung múa nẹt tinh description xem xe nó cứ tha viết trầm trời đài anh nó cứ chơi challenge mui xong lập lại đem lên cho nó aram trang khai chi thua ca na mui được không feel sai sang vật tác cam nè từng học này cứ chọn bài truyền miên chung nền phía sau anh lệ khi nhóm thua ca đang không có một anh trả chuyện chẳng đôi chân phía sau anh lệ cứ chỉ đường tầm khăn hai mối viên tiết nè từng học này cô holding cô riêng chung nền để chạy lẽ món cứ tại to chung mối nâng purchasing and logistic cứ biết trời khăng mình tên mong hai bản thân chia chập ở đó riêng chia tầm nè tầm nòng anh trả chết nhóm cái thao việc của anh dùng một para cam bạn và tác tiêm ti ai flexible tích chẳng cứ dưỡng thở chạy bật bàn thay tí tí mối tiết cứ chưa chụp cứ chung mối đường temper bao nhiêu thà ta à tạ chưa được bao nhiêu nó là bị mệt bao sân chiến nẹt phơi ca khám phải đừng ập sân miên passion thế chẳng quạt phơi ca chung mối ca như mối nó cứ ập trời thì hạt ấy để ra ca phơi ca chung mối nó nẹp cất cúng mình mệt tha nẹt phơi ca mình chia tính xua mà đong quạt lại ở dương sập cầu bể tiêm tia ở dương follow up again and again là hồn chẳng bao sân bao nhiêu ập miên passion cứ ai nừng mua mày ở trong thời gian đang tiệt đấy, chẳng cứ thử keep calm mình tên keep calm hai mũi tiết cứ thử rẽ xa tầm nẻ tầm nòng, thưa mấy rẽ xa tầm nẻ tầm nòng chung mũi nâng đẹp cực quang bảo dương nâng cứ ở bàn chụp luôn, mình tha dương tinh kê ta mở đòn hái dương chụp xu kê chào là hốt tê cứ dương thử à xa dậy chung mũi bộ quạt ở nhẫn nhọc even đồ bộ quạt nơi sọc cái cứ dương thưa ca tam giải email cứ thử keep up trong mùi quạt là hột chắc là chỉ trong đó cứ miễn chơi dụng bao tích tôi xâm hiệp bông ổn sắc sàn ở sở đây quạt bằng mình chọc ca sắc xa thân ạ tì đập bì trong ai quạt motivate khuôn anh ở trên là việc tha công bắn chụp cái đây xa mày bắt khuôn anh cứ thử ta phương mịch cứ thử ta búp bia thử ta chùm rùi tụi bây giờ nó không cả lạ tới xã nào mua đa lồng ba bằng phật cứ thử ta chui khuôn anh ai hủ chắc công bạc tật chật cứ thời thương mất bóng bình cái đây xa mày bác luôn anh công lẽ bóng cái đây xa mày bác luôn anh nhưng thời chạp dọc chung nhí nha môi đại dương xa lành.